아이고 이거 완전 냉장고 혁명이요. 맨날 채소 금방 시들고 고기 색변해서 버리기 일쑤였는데 요 진공유리용기 쓰고 나서부턴 식재료가 오래 살아남아. 그냥 오래가고 말고. 육류는 14일, 채소는 30일, 과일은 45일까지 간단히 말 다 했지 뭐. 진공 펌프 몇 번 쓱쓱 해주면 공기 쫙 빠져서 상할 걱정 또. 뚜껑에 다이얼로 보관 날짜도 표시 가능해서 언제 넣었는지도 헷갈릴 일 없고. 유리 소재라서 냉장, 냉동, 전자레인지, 식기세척기, 심지어 오븐까지 전부 오케이. 뭔가 미친듯이 실속 있는데 깔끔하고 플라스틱 냄새도 없으니 기분까지 좋더만요. 무엇보다도 진짜 신뢰가는 건 식약처 검사까지 받은 안전한 소재라는 거. 요즘같이 뭐 하나 믿기 힘든 세상에 이만한 저장용기 없다 싶어요. 냉장고 정리하면서 와 이건 진짜 사길 잘했다 싶어요.